大家好。 大家好。 𠊎俚這下在雲林个古坑，古坑咖啡。 會來到這。 古坑个咖啡當有名哦。係，因為𠊎愛拍一隻桐花个宣傳个片仔，係，所以當歡喜做得來到古坑這片，當久無來咧，因為𠊎頭擺係在南部讀書，係，著，𠊎俚來去看桐花，這片桐花真經當靚哦，係啊。當像綠色哦。著。地泥乜當像地毯哦。 地毯？ 係，地毯啊，著啊，係啊，係。嗨，hello。係，真經當靚。 逛街啊？逛大街。 對，拍一張vlog。有鳥仔。係，哇，當靚个吼，當多，當多色，係。哇，好漂亮哦！嗨，大家好。 大家好。 這禮拜係第五集个客家Music in the House vlog。 這集愛介紹麼个？ 愛介紹最靚个歌曲，有艾卡樂个《硬頸》。 哦，還有？ 還有會訪問羅志信細妹仔，係，會唱山歌當好聽哦。𠊎俚會在節目當中唱山歌分大家聽。想愛人哦，記得收聽哦。